오늘 오다이바에 밥 먹으러 왔어요 아 정원 너무 예쁘다 완전 빵 어 여기 좋다 수고하죽 마침내 안쪽에 응 와 뽕 아 고압교라와 김치 하이 여기 고압굴 여기 고추를 모자 소그를 마침내 많이 줘지 짠 짠 아니 이렇게 이 정도로 간이 열이다 그러니까 아저씨 되게 푸근한 스타일이 나 나처럼 거 아니야? 아저씨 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 다리가 커 다리가 커 아저씨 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 진짜 맛있다 우리 원래는 뭔가 준다 이거 떨어뜨린 거는 지금 사진 안 찍는 사람 줬어 집게발 집게발 음 맛있어 고소해 아저씨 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 아 누룽이 완전 맛있겠다 아 아 진짜 맛있겠다 설탕 뿌려먹고 싶어 미소시루 이거 너무 귀엽다 두루미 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 설탕 뿌리고 싶어 호박 설탕 뿌리고 싶어 우와 미소시루 수컬러워 we are stayed to you we are stayed to you we are stayed to you 루카스 키보다 더 큰 택배가 하나 왔어요. 생일 선물로 갖고 싶은 거 없다고 그랬더니 남편이 골프채 시켰다고 했거든요. 근데 생일보다 조금 빨리 도착했어요. 이렇게 들어있어요. 날씨가 가을이 오나 봐. 어디가 나왔어요? 배이 길이 높았다. 도쿄타워. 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 다 나와있어요. 부담스럽게. 고마워요. 고마워요. 택배가 마치고라는 중, 도쿄타워. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 아빠가 먹으라고 그랬더니 안 먹던데. 다음 영상에서 만나요. 플레이팅 너무 예쁘게 해놨다. 색깔을 딱 맞췄어. 가메나스? 가모나스. 나스. 나스. 네. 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 나스. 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 김. 나. 상s. 안녕히 계세요. 물레방아. 이렇게 연못에다 잉어 키우고 싶다. 황금 잉어다. 이렇게 넓은 길에 차 없으니까 너무 속이 시원해. 어? 갑자기 차가 있네. 이 두께를 좀 보세요. 이런 디스플레이 시장에선 진짜 LG가 최고인 것 같아요. 77인치 올레드 TV의 두께가 이 정도밖에 안 돼요. TV가 너무 얇아서 이불 위에다가 지금 올려놓고 설치 작업을 하고 있어요. 친구가 호카이도에서 제 생일이라고 케이크를 보냈어요. 한국에서 갑자기 택배가 와가지고 엄청 당황했거든요. 나 알고보니깐 제 생일이라고 우리 시누이가 선물을 보냈어요. 아, 니어콩 만드는 거 못 찍었네. 음, 진수성찬이네. 고마워. 고마워. 축하해. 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 엄마 거보단 맛없지? 엄마가 끓인 게 맛있어? 아빠가 끓인 게 맛있어? 둘 다 똑같은데. 이런 정치적인 것. 이런 날 안 마시면 언제 마셔? 아, 진짜 흔들어서. 아, 여름에는. 아, 3개에서. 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 어? 뭔가. 뭔가. 뭐. 한 배. 아, 나 못하는데. 거기서는. 뱀개 어, 비영기 いやだから ママ誕生日なんだよね今日 いいですか 1,5일부터 하겠습니다 네, 근데 너무 맛있어 그리고 그릇에 비닐을 추천 저녁에 으늘뜸 저기서 먹stadt! 저기서 먹다보는게 360일나라 lizard으로 покупamas 생년월ikel 이 장식에 생일 축하해 생일 축하해 엄마 나는 맨날 맨날 푸랑 푸랑 헷갈려 아 spé 아멘 집중 온갖 가볍omorph 여유 . 쩝 다음 영상에서 만나요! 미치기 나도 콜라 한 번 줘 깜빡 놀랬어? 미치기 지금 10시 반이고 문 닫고 나가는 중이에요 10시 반이야? 시간 빨리 가지 아쉬워? 우리 시원해지면 또 오자 우리 시원해 우리 시원해